ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন টিভির এই ভিডিও দেখার জন্য। আমরা আজকে আছি সুনামগঞ্জের ঐতিহ্যবাহী জাউয়ার গরুর বাজারে। আমরা জানি যে মহামারী করোনা চলছে এবং এই মুহূর্তে বন্যা কবলিত এলাকা রয়েছে, তার মধ্যেও ঈদের বাজার কেমন হচ্ছে, কি হচ্ছে, সে বিষয়ের উপরে আমরা আজকে আপনাদের জন্য ভিডিও তৈরি করছি। আমরা আছি এখন ঐতিহ্যবাহী সুনামগঞ্জ এবং সিলেটের মধ্যেখানে যে বাজারটি রয়েছে, জাউয়ার বাজার। আমরা জাউয়ারের কিছু অংশ আপনাদেরকে দেখানোর চেষ্টা করব। আজকে ক্রেতা বিক্রেতা সবার সাথে আমরা আলাপ আলোচনা করব। আমাদের সাথে থাকুন। হাজার হাজার মানুষ, হাজার হাজার গরু, আসলে এটা বিশাল একটি বাজার। আমরা এখানে আজকে কথা বলবো এখানকার যারা দায়িত্বশীল আছেন তাদের সাথে, এবং কথা বলবো এখানকার ব্যবসায়ী যারা আছেন এবং ক্রেতা বিক্রেতা আছেন তাদের কাছ থেকে আমরা মতামত নেওয়ার চেষ্টা করব। এই বিশাল বাজার জুড়েই রয়েছে এবং এখানে রাস্তার উপরেও কিন্তু গরুর বাজার রয়েছে। আপনারা দেখেন রাস্তার উপরের অবস্থা এবং নিচের অবস্থা তো আপনারা দেখছেনই। 8, 8, 8। বিরাট কোরবানির গরু ছাগলের বিশাল বাজার। এখানে আমরা প্রথমত একটু আপনাদেরকে বাজারের অবস্থা এবং মানুষের অবস্থা আশা করি আপনারা লক্ষ্য রাখবেন। এখানে রাস্তার উপরেও কিন্তু প্রচুর পরিমাণ গরু রয়েছে, দেখছেন। মানুষ যেমন, গরুও তেমন। মানুষের হারে গরু বেশি এবং গরুর হারে মানুষ বেশি। আপনারা দেখেন বিশাল এই বাজারের অবস্থা এবং পরিস্থিতি। আমরা দেখেন যে এখানে তোলার চেষ্টা করছি। গরু কোন জায়গা থেকে নিয়ে আসছেন? কোন জায়গা থেকে নিয়ে আসছেন? হ্যাঁ, গৌরীপুর থাকি নি? দাম হইছে নি গরু? কত দাম হইছে? 35, 8, 37। আপনার কত বেচতা? হ্যাঁ? 40-এর উপরে। কয় মন হইব গরু? 70 কেজি হইব। গরু বাজারের অবস্থা কিতা? গরু লইয়া আইছে, মাঝে দেখে। হ্যাঁ। কেউ অল্প বিকি কিনিও, থুড়া কিন্তু বিকি কিনি, বাজার অনেক কম। বাজার মান্দা। হ্যাঁ। যাই হোক, বাজার মান্দা আমরা শুনলাম শুরুতেই, মানুষ এবং গরু প্রচুর পরিমাণে এখানে আছে, ক্রেতা এবং বিক্রেতা প্রচুর পরিমাণ আছে। এটা দেখা নাকি? ডাইরেক্ট নি, ইনডাইরেক্ট না তো? এগুলো বয়স কদিন? এটা বয়স নাই, তোমার কাছে বয়স। না, না, বয়স কদিন হয়েছে কো? না, বয়স গরু কিনছো নি বেচবার লাগি? কত দাম হইছে? 50 দাম হইছে নি? আর বেচতা কত? 55 বেচতা, 50 দাম হয়ে গেছে। ওজন হইব কয় কেজি? কতখান হইব? কতখান হইব? ঘুমাই গেলা না কিতা? 100 কেজি? 3.5 মন হইব না ওটায়? হ্যাঁ? হ্যাঁ? জিকাও তো কোনো নয়তো। 3.5 মন হইতো। হ্যাঁ? এগু বলে 3.5 মন, কত? 2.5 মন হইতো না মনে হয়। 2 মনের উপরে, 2 মনের কিছু উপরে হইতো। যাই হোক, যার মনে যেলা কয়, ওলা গাড়ির গরুর ওজন হইব না কিতা? চাচা, কিতা গরু দেখাত না বেচাত? দেখাত। বাজারের অবস্থা কিতা? দাম দরের অবস্থা কিতা? গরুর দাম বেশি না কম? কম, কম। কম দাম, গরু বিক্রি বিক্রি কিনিও না, দাম কম আছে না নি? দাম তো এটা বলে কেউ কিনের না। বুঝছি, বুঝছি, কিনেন না। বুঝছেন নি? দাম বেশি কয়, আর কাস্টমার কিনতে পারেন না, দাম বেশি কয়। বেশি কয়, কিন্তু কাস্টমারে কম কয়। কম কয়। বুঝছি, বুঝছি। কারণ এটা মনে করো ভাই, এটা 50-এর গরু, 60, 70, 80 টাকা বই যায়। বই যায়, ওটা ওই সমস্যা। মালিকে কিন্তু কিনে। ঠিক আছে। যাই হোক, আপনারা দেখরা যে আমরা আছি, আমরা জাউয়ার বাজারও আছি, জাউয়ার বাজার থাকি আমরা আপনারা দেখানির চেষ্টা করি। কিতা বা, গরু আছে নি? আছে বা। কটা? দুইটা। বাজারের অবস্থা কিতা? বাজার একবারে মান্দা। একবারে মান্দা রে, অত গরু উঠছে। হ্যাঁ? বেচা কিনা অর নি, গরু বেচা কিনা অর নি? বেচা কিনা অর না, গরু দাম রাখিয়া বুঝাস। এবার ঈদ নিয়া কুরবানির চিন্তা ভাবনা কিতা? মানে কুরবানি কেমন দিব মানষে? দিব মানষে, বহুত দিব। তার তো ওই কেমন দিব? কুরবানি কেমন দিব? কেমন মানষে দিব? না, মানষে কুরবানি টেকার মাঝে 4 আনা। 4 আনা দিব। ই কারণটা কিতা? কারণ লকডাউনে আর পাইন নে। টেকা পয়সা নাই নি মানষর তো? মানষে লকডাউনে মানুষ বিদেশ বাড়ি মানষে রুজি রোজগার করতে পারেন না। আচ্ছা, আচ্ছা, বুঝছি। তাইলে আমরা আরো ধারণা পাইলাম, তাইলে তো গরু আরো অস্ত অইব, যদি ইলা অবস্থা হয়। যাই হোক, এটা সব লোকাল গরু, গরুগুলা। এটা লোকাল গরু নি? এলাকার গরু? হয়, এলাকার গরু, এলাকার। কোন এলাকার? এই জাউয়া এলাকার। কটা গরু ইনো? আছে প্রায় 70-80টা। আপনার নি খালি? হয়, হয়। দাম অইছে নি? দাম অইছে 50, 60, 70। বেচছেন কটা? বেচছি পাঁচটা। পাঁচটা? হয়, হয়। এখন দাম বেশি না কম গরুর? ওই কুস্তি উস্তি লাগাই দেও না কিতা? ও চাচারে দামটা কও, দামটা কও চাচারে। এটা দাম কত ওটার? ওটার দাম কত? ওটার দাম কত? কয় মন অইব? 100 কেজি আছে, 100 কেজি আছে। 100 কেজি? মানে 2.5 মন? 2.5 মন, 2.5 মন, 100 কেজি। ডেকা না ডেকি ইটা? এটা ইয়া করুন না, এটা? না, ডেকা। ডেকা নি? ডেকা, ডেকা, ডেকা। ডেকা নি? ডেকা, ডেকা। এ তো ঠিক আছে রে, সব ডেকা। ইবার ঈদো কুরবানি কেমন অইব বুঝুন? কুরবানি কেমন অইব ইবার ঈদো? অইব, অইব। ইটা ফাটাফাটি। গত বছর তাই বেশি অইব নি? বেশি অইব, বেশি অইব। ঠিক আছে, গত বছর তাই বেশি অইব। ফাটাফাটি। হয়। আমরা তো মানে আস্তা দেশো মানষে দিবা। আস্তা দেশো মানষে দিবা, হ্যাঁ, ঠিক আছে। অন্যান্য বছর থাকি হ্যাঁ। শতকরা 70 ভাগ বাদ যাইব, 30 ভাগে। 30 ভাগে দিবা, যাই হোক। অন্যায় আর এই বাইরে আছে। হ্যাঁ, হ্যাঁ। চাচা, কিতা বা? গরু লইছো নি? গরু লওয়াত দিবা? দাম কিলা? বেশি নি গরুর দাম? কেনে? দাম বেশি লাগের নি? দাম নি আপনে? দামে অয় না নি? করতে করতে হেরান। মানে কিনতা পাররা না, তারা রেট বেশি কয়। আচ্ছা, আচ্ছা, কিন্তু শেষ পর্যন্ত কিতা অইব, দাম আরো বাড়বো নি না কমবো? আরে বাবা, বাকি আল্লায় জানইন। বুঝা যায় না। গরুর ব্যবসা অইলে একটা মাটি কাটার ব্যবসা। কুরবানি কত শতাংশ মানষে দিতা পারইন? শতকরা? কুরবানি কেমন? ঈদের যে গরু। যাই হোক, আমরা বুঝতাম পারলাম যে বাজারো অনেক ধরনর মানুষ আছইন, কেউ কিনতা, কেউ দেখতা, কেউ নিতা। তারার গেছ থাকি আমরা মতামতটা তুলিয়া ধরার চেষ্টা করিয়ার যে ইবার কুরবানি এবং কি পরিমাণ অইব, কিছুটা আমরা ধারণা নেওয়ার চেষ্টা করিয়ার। আপনারা লগে থাকুক্কা, আমরা আপনারারে দেখানির চেষ্টা করিয়ার ঐতিহ্যবাহী জাউয়ার বাজারর অবস্থা এবং পরিস্থিতি কিতা। বিশাল বাজার, আপনারা দেখরা যে ইবায় থাকি একবারে রাস্তা পার অই গেছে নি, রাস্তার ওপাশেও মনে হয় গেছে গি গরু। আপনার গরু ইটা দেশি না বিদেশি? এটা দেশি ডাইরেক্ট, কোনো ইঞ্জেকশন ইঞ্জেকশন নাই। সেরে, এগুলো ওষুধ খাওয়াইলা না কেনে? এটা তো খের খায়। পানি এক বালতি লগে রাখো, দইয়া রাখিও না, গরু দামে ছাড় দেয় না। এটা আজ্ঞা পড়াই লিছে, এটা আগরা গরু লইব নি মানষে। একটা বালা আছে। একটা বালা আছে, একটার লগে তো ওটাও কলেরা বেমার অই যেতে পারে। হ্যাঁ, দাম অইছে নি ইটা? দাম অইছে। কত দাম অইছে? অইছে 25। 25, আপনার দাম কত? লাস্ট 26। আপনার দাম অত কম নি? গরুর দাম কইছইন নি তাই? আমি জিগাইলাম আপনার দাম কত, আপনে কইলা 26 আর 25। না, ইখান আমার ভুলে আইছে, তাইন ভুলে উত্তর দিলাইছইন। তাইন তো শুদ্ধ করি তা জানে। না, এখন 25, 26, কত দাম কইছইন আপনার? গরুর আমার না। হ্যাঁ, গরুর দাম কত? 26,000। আপনে 26-এ বেচতা নি? আর দাম অইছে কত? 25,000। এ বেচিলা না কেনে? 1,000-র লাগি ঠেলাঠেলি করায় নি? দেখি ভাই, নি কিছু গরিব মানুষ। হ্যাঁ। ইগু ডেকা না ডেকি? এটা ডেকি। ইগু কোন ভাই দি? ও ভাই, দিন গোয়া 9 টাকা। কোন ভাই গোয়া 9 টাকা? গোয়া কয় টাকা? 9টায়। 12টায়। 12টায়। যাই হোক, ইবা কিতা ফুল পাড়া গেছে নি গরু? একটা, আর উপরে একটা ফুল পাড়া গেছে নি? ফুল, ফুল, না, ফুল পাড়াইছে। ফুল পর্যন্ত নেই গরু। যাই হোক, আমরা আছি জাউয়া বাজার, আপনারা দেখউক্কা, প্রচুর গরু উঠছে। ইটা দেশি গরু নি? বাড়ির ফালা গরু নি? দাম অইছে নি ইটা? কত দাম অইছে ইটা? 24,000 অইছে। গরুর দামটা কম এখন লাগে। কম লাগে নি? ইগু আপনার দাম কত? আপনে কত বেচতা ইগু? 28 অইলে তো মোটামুটি কাছাই গেছে দাম। যাই হোক, এখন 50 কেজি অইব নি? 50 কেজি, কত কেজি অইব? কত কেজি অইব ভাই ইটা? ইটা কত কেজি আর অই দিত? 45 কেজি অইব। যাই হোক, 25 দাম, কত? 24, 25 দাম অইছে। 45 কেজির গরু। অত অত গরু আপনারা দেখউক্কা, অত গরু, কিন্তু বেচা কিনা কম। কমেন্ট কররা লিমন আহমদ ভাই, ভাই জিম করা গরু দেখাইন। হ্যাঁ, দেখাইমু অবশ্য, লগে থাকউক্কা আর শেয়ার করউক্কা। একবারে গরু দেখউক্কা, ব্রিজর উপরে উপরে গরু। হ্যাঁ, কিতা কইতা? এগু দামর নি? এগু তোমার দাম কত? 75 নি? আর দাম কত অইছে? দাম তো 60, 55। ইটা নিজর পালা গরু নি? কয় কেজি অইবো মাংস? মাপা নাই। অনুমানিক কয় কেজি অইবো? অনুমানিক কওবা। ধারণা নাই নি? ধারণা নাই। আচ্ছা, না থাকলে আর কিতা করবা, সবর করি নিলাম। তারপরে ওটা আইডিয়া করা যায়। যাই হোক, আমরা আপনারারে দেখাইরাম জাউয়া বাজার থাকি এই ভিডিওটা আপনারার গেছে উপস্থাপন করি। আর আশা করি জাউয়ার বাজারো আমরার লগে যারা আছইন একটু শেয়ার করবা। গাই বাছুরের দাম জিগাইন, অবশ্য গাই বাছুর পাইলে জিগাইমু। ভাই, গরুর বাজার এখন আজকে দাম বেশি না কম? বেশি আছে, বেশি আছে। বেশি আছে। গরু বিকের নি? সামান্য বিক্রি কেন? হ্যাঁ? কেনে, কিতার লাগি অত গরু উঠছে বা অত মানুষ? গরু উঠছে, মানুষও আছে। হ্যাঁ। মানুষে অনেক তো সমস্যা হলে কিনেন না, কিতার লাগি জানো বা? আগে আমি কিন্তু কিনবো, এই জন্য পানি না কথা লইয়া গেছে, এটা খাওয়াই দিবি জানি। পানির লাগি সমস্যা। 10-12 দিন রইছে না, কিন্তু হ্যাঁ। 13 দিন। হ্যাঁ। ওই লাগে মানুষে তো করতে, পানি খাওয়াই কিনা কিনা। কয়দিন পরে কিনবো? এখন দাম বেশি না কম? বেশি দিব। বাবা, মানুষে দিব না। বাইরে যত মানুষ আছে, সব মানুষ তো দেশো, এর বাদে বাইরে যারা আছে, এরাও তো কামাল করতে পারে না, মালিকে আনে দিয়ে। আর দেশো তো মানুষের লকডাউন হলে ব্যবসা বাণিজ্য বন্ধ। কেমন ধারণা কতটুকু মানুষ দিতে পারে শতকরা? ও, শতকরা এখন আগে তো শতকরা মনে করো 50-60 ধরে দিছে, এগুলা মনে করো 30-40। কিনতে পাটি কম। হ্যাঁ? ব্যাপার হচ্ছে কিনতে পাটি কম। কিনতে পাটি কম, বেচা বেশি। উস্কানো হয়ে গেছে কি পাইলে, আর বাইরে আছে। পানি বেশি থাকার কারণে গরু বেচাত লইয়া যাচ্ছে, বেশি গরু উঠে গেছে, আর টাকা কম থাকার কারণে কিনতা কম। কিনতে পাটি কম। কম। দাম হইছে না আপনার এটা? কত দাম হইছে বা? 42-43। আপনি কত বেচতা? ওকে কত বিকছে বা? 50। ও ভাই, এটা কত বিকছে? কি মাইর করো কেনে রে বা? মাইর করো কেনে? চাচার লগে দেখি মুরব্বি বেটার লগে জোয়ান বেটার লাগি গেলাই। হ্যাঁ? ও চাচা! ও চাচা! কত তারা জুড়ে নাকি দেখি তারা গরু এটা? কত হচ্ছে চাচা? হ্যাঁ? 20,500। যাই হোক, 20,500 এটা বিকছে। এটা দিলাইছো, এটা মনে মানে নিছে। ইয়া, মালিক কিতা আর বেটা নরো। বড় ট্রাক্টর এখানে আইও। হ্যাঁ? এটা মারে নিবা? এটা কয় দাঁতর? দাম হইছে নি? কত হইছে দাম? কত? আর বেচতা কত? 80,000। ওজন কতখান হইব? হ্যাঁ? 3 মন হইব। যাই হোক, গরুটা খুব সুন্দর আছে এবং গরু উঠছে প্রচুর পরিমাণ গরু। মোটামুটি বাজারো গরুর কমতি নাই। আপনারা লগে থাকউক্কা, আমরা গরুর বাজার থাকি আরো গরু দেখাইরাম। নিচে বেক না কিতা? বাবা যাইব নি? অনেক গরু নৌকায় আইছে না, চাচা? নৌকায় প্রচুর গরু আইছে এবং তাও নৌকা, এটা নৌকায় কিন্তু গরু লই আইছে। আর ব্রিজর উপরে দেখউক্কা, কিলা ঝুঁকিপূর্ণভাবে তারা বইছইন। যদি ডেকায় উকা দিয়া মারে, তে উল্টিয়া পানিত। দেখরা নি? ডেকায় দিয়া মারলে কিন্তু উল্টিয়া পানিত। ও দেখউক্কা, ব্রিজর উপরেও কিন্তু গরু লইয়া তারা বন্ধ। আর বিশাল বাজার, ঐতিহ্যবাহী জাউয়া বাজার দেখার লাগি আপনারা অনেক আগ্রহী আছলা, অনেকে কমেন্ট কররা, আমরা কমেন্ট পড়তাম পারলাম না, দুঃখিত। প্রচুর গরু, আমরা আটতাম পারলাম না। কি জানো দিয়া আমার ইদে গরুয়ে। আতাউর রহমান ভাই, ও দৌকা গরু। দাম কইলাও, কইলাও, কইলাও। কত দাম ইটা বেচরা? 48 দাম আপনার। আপনে কইলাউক্কা এবলা। কইলাউক্কা আপনে। 35। 48 আর 35 বেশি ব্যবধান তো নাই। কয় কেজি অইবো? 70 কেজি অইযিবো নি? আপনার এগু কত দাম অইছে? দাম অইছে নি ইটা? কত অইছে দাম? 56 দাম অইছে নি? কতখান অইবো মাংস? হ্যাঁ? 2.5 মন অইবো। এখন কিতা বুঝইন, গরুর বাজারর অবস্থা এখন ভালা না বাদ? গরু বিকের নি? গরু বিকের নি? বিকের না, না নি? ইবার কত শতাংশ মানষে কুরবানি দিবো? 50। আপনে কিন্দাত আইছইন তো? গরুর দাম দর কেমন, কিতা বুঝলা দাম দরর অবস্থা? বাজার মান্দা তো কিনিলতা, তে ঘুরাইরা কেনে? আরো মান্দা পাইতা। হ্যাঁ। এরা দাম কর, এরা দাম কম কর। ও, তে তো এরা লসো আছে এখন। মানে বাজার লসো। যেরা কিনরা এরা কিনি আনছে বেশি টেকায়, আর দাম কররা যেরা এরা কম দামে কইরা। মানে বেচা দাম থাকি আরো নিচে দিয়া যায়। তাইলে তো এখন পর্যন্ত আমরা বুঝতাম পারলাম যে বাজার এখনো লসো। মানে সস্তা দামো আছে এখনো বাজার। তাইলে তো কিনরা যেরা, এরা যদি নাও বেচইন, বাজার সস্তা হিসাবে যারা ঘরর মালিক আছে, এরা তো আর লাভ লস বুঝতো নায়। এরা গেছে কিছু গরু বিকবো এখন। আর পাইকারে তো বিকতো নায়, বেচতো নায়। লসদি তো বেচতো নায়। যাই হোক, আমরা ঐতিহ্যবাহী জাউয়া বাজার থাকি আজকের এই বিশাল গরুর বাজার আমরা দেখাইরাম, আপনারা লগে থাকউক্কা আর উপভোগ করউক্কা জাউয়া বাজার। চাচা, বাড়ি কুনানো? হ্যাঁ? দে লাড়া, চিনি ছাড়া, ছোট বিয়াই এক গাল নাম আছে নি বা? বড় বিয়াই আছইন নি কান্দাত? ইতা লাগা লাগা নি? ছোট বিয়াই বড় ভাই, হ্যাঁ? ই বিয়াই ইলা করলায় কিলা তুমরা? কুস্তি লাগিয়া নি? আচ্ছা, এখন ইটা বিয়াইরে কইয়া লই আইছো না, না কইয়া লই আইছো? কইয়া আইছি, বড় ভাইরে কইয়া আইছি। কত ইটার দাম? এটার দাম 65। দাম অইছে কত? দাম অইছে 55। 55 অইছে নি? কয় মন অইবো? 2.5 মন অইবো, 2.5 মন অইবো। 2.5 মন অইবো। চাচা, বাজারর অবস্থা এখন কিতা কও চাই? বাজারর অবস্থা ঢিল আছে। দাম একবারে কম দিবা। না, না, এই বিয়াই, ছোট বিয়াই, বড় বিয়াই, ইটা তো বড় বেতাল অবস্থা দেখি, ইটা তো ঠিক না রে বা, বড় ভাই কইরায়। যাই হোক, জাউয়ার বাজার, আপনারা দেখউক্কা, জাউয়ার বাজার দেখিয়া আজকে আপনারাও হেরান অইযিবা, আমি তো হেরান অইয়া আরছি। কারণ তলে উপরে গরু, না কিতা ওটা আছে? মানে তলে উপরে গরু বলতে বাজারো এবং উপরে মানে রাস্তাত। ও তলে উপরে গরু। যাই হোক, ছোট বিয়াইর ভাইসাবরে পাইছি আমরা, ছোট বিয়াইয়ে গরু লইয়া আইছইন। হ্যাঁ, কিতা কইতা, কও চাই। ভাই, বড় ভাই দিয়াছিন বাড়িত, আজকে কাম লইছেন না নি? হ্যাঁ। জিজ্ঞাসা করো। বড় ভাই বাড়িত নি? তুমি? হ্যাঁ? জিজ্ঞাসা করো, আজকে কাম লইছেন নি? কিতার কাম? কাম কিতা বা? না, না। আপনি বয়স 50 অই গেছে, কাম শুনি না বাচ্চা ইচ্ছা। 50 অই গেছে নি বয়স? জি, অয়। মাশাআল্লাহ, মাশাআল্লাহ। ইয়া, আপনার তো বালা ব্রেইন দেখি। হ্যাঁ? বালা ব্রেইন দেখি আপনার। এত তো আপনে কও চাই কামটা কিতা বুঝি না। আমি শিখছি না, এখনো শিখতাম। না, শিক্ষা মানে আধা পুরো হয়ে গেছে। শিক্ষা আধা পুরো, অনো কইলে আমি চিনি না, তে এখন আবার কোনে? হ্যাঁ, যাই হোক, আপনে যে কাম লইতাছিলেন, ছোট ভাই লাখান যে আপনে কামলা বুঝলাম আমি। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আছি ঐতিহ্যবাহী জাউয়া বাজার, আপনারা লগে থাকুক্কা এবং আমরা আরো কিছু দাম দর জিকাইমু এবং জাউয়া বাজারর অবস্থা এবং পরিস্থিতি নিয়া আমরা কিছু বিষয় আপনারার কাছে উপস্থাপন করি। চাচা, বাড়ি কুনানো বা? বাড়ি প্রথম আছে। অনো যাও একটু। ও ভাই, অনো যাও রে ভাই, যাও রে ভাই, তুমারে দেখি রে বা, কিলা লাগে। বাড়ি কুনানো? বাড়ি প্রথম আছে। প্রথম আছে, রবাই দিনি। গরুর বাজারর দামর অবস্থা কিতা আজকে? দাম তো নরমাল। নরমাল নি? বিকের নি গরু? একটু কম বিকে। একটু কম বিকের নি? গরু হিলা বিকের না, না নি? যা। সামনে কিতা বাজার, ঈদর বাজার এবার লাগছে না নি মনে করেন? না, এবার লাগছে না। মানে বেচা কিনা এবার লাগছে না। তাইলে সামনে লাগবো। যাই হোক, আমার প্রথম আসরর চাচার লগে মাতলাম। ইবায় কতটা চর আছে? প্রায় আছে, প্রায় 35টার মতো আছে। চর নি? অনো চাচা কইন 18টা। না, পাকনামি করইন, পাকনামি করইন। না, 18 চরর মানুষ। অনে বাড়ছে। অনে বাড়ছে নি? আপনেও আপনার বার করে যদি ফার্স্ট পাই, তখন তো বাড়ছে নি। না, চরে নু বাচ্চা করে না। জি না, বাচ্চা। না, কিতার বাচ্চা? যাই হোক, 18 চর থাকি অখন বুলে 35 চর অই গেছে। যাই হোক, এত চর, টেটি চর, বাকাইল্লা চর, কলকলি চর, গলগলি চর, আরক চর। চাচা কুন চরর? কুন চরর বা? বেটা অখন বিড়ি খাইরা। বেটা বিড়ি খাইলউক্কা। ভাই, ইটা কার, আপনার নি? দাম অইছে নি? কত অইছে দাম? 60,000 চাইরা নি? যাই হোক, ভুলে আইছি আমি আপনার দাম জিগানিত গেলা। ইটা মনো কিচ্ছু নাই না নু। যাই হোক, গরুটা খুব সুন্দর। কয় কেজি ওজন অইবো? 2100 কেজি অইযিবো নি? 2100 কেজি অইবো না নি? তাইলে 2.5 মন অইবো। যাই হোক, দাম এখন, চাহিদা মনে অত অন্য মনে কয়। কম নি দাম? না, না, কম অয়। ঘরর গরু নি? যাই হোক, তাইলে আমরা বুঝলাম যে বাজারর গরুর দাম অইলো কি ডাউন, মানে দাম কম। বাজারো প্রচুর ফেক আছে, ফেকর মাঝেও কিন্তু প্রচুর গরু আপনারা দেখউক্কা। বাজারো আসলে ঈদর বাজারর লাগি কিছু বালু উলু ফালানি দরকার আছিল আমরা মনে করি আর কি। কিন্তু এই কাদা ফেকর মাঝেও কিন্তু বাজার চলের। আপনারা শেয়ার করউক্কা, চাচা বিড়ি খাইরা, আর চাচা বিড়ি খাইছইন। সব ভাই, যাই হোক, আপনারা গরু দেখউক্কা, দেখউক্কা, ইতা দেশি গরু সব, সব দেশি গরু। এইবার কিন্তু বাজারো বড় গরু নাই, পাইকারি, পাইকার অকলর যে ইন্ডিয়ান গরু যেগুলা আছে, এগুলা কিন্তু এবার নাই। আপনারা দাদা আছে, দাদা। ও নি? ও, এই নিল নেটওয়াল। এই নি? ও, আর এই নিল কি? হিসাব, আর এই হিসাব হোক আছে, আপনে ভালা আছইন নি? জি, অয় ভালা। তাইন যে সেটা মাতউক্কা, ইতা কান্দেন না জানো। তাইন বেশি পাকনামি করইন, বয়স কম তো। অয়। আপনার গরু কটা? আমার গরু এখানে তিনটা আছে, একটা বেশি কিছু দুইটা আছে। কত বেচছো? 31,000, 31। এগু কিতা, ইটা আপনার আছিল না আমরার চাচির আছিল? না, ইটা আমার আছিল। আচ্ছা, চাচির কোনটা? চাচিরটা এনে রইছে। এ, চাচির ওটা দিছে নি? চাচিরটা দাঁতিছে না নি? না, দাঁতছে না ইটা। দাঁতছে না নি? কত দাম অইছে ইটা? ইটা কত দাম? 30 দাম অইছে নি? বাজার অখন লামাইল না তুলা? লামাইল। বাজার লামাইল নি? চাচিরে ফোন দি কইও বুলে দাম করে দিও আর। বেচতাম না, বেচতাম না। কইয়া আরছো নি? ভাই গো ভাই, ফিরিত আছে। চাচির লগে দেখি ভালাউ ফিরিত। না কইয়া বেচতা না, চাচা। ইটা কিতা বান্ধাইল নি? ইগু এক শিরা ব্যাপার নি? ও, এটা তোমার ওলা মনে করে বাবা। দেখি রে বাবা, দেখি। দেখি। আছে দুইটা। না, না। একটা থাকলে থাকলা না, চাচি বউ তাই লাগে না। কত দাম অইছে ইটা? ইটা দাম অইছে 30,000। 30,000 দাম অইছে নি? এক বিচি দিয়াও 30,000 দাম অই যায় নি? ও, এটা তালা দেখিও। হ্যাঁ? বেচতা কত? রাগ করিও না, বেটা, আস্তে ধীরে কও, গুসা করিও কও মানে। 36-এ বেচতা নি? 36-এ বিকবো নি ইটা? ইটা মনে কয় মুখো রুচি নাই। ওটার খানি উনি খায় না মনে কয়। না, না, ওন থাকি আড্ডি বার অই গেছে। হ্যাঁ? খাইয়া মরি যিত। এখন বাজারর খালি দেখরা না নি? যাই হোক, প্রচুর গরু আছে। আপনারা দেখাইলাম যে গরুর বাজারটা, বড় গরু কেমনে দিবা চাচা? বড় গরু আছে। ও আচ্ছা, ওটা কত গরু? কিন্তু গরু বেশি না নি? তো বড় গরু না নি? চাইরটা বিশাল, বিশাল করি। ইন্ডিয়ান ছাড়া আইছে। বিকছে নি ইটা না কিতা? হয়, channel. Channel, channel. সিলেটের ম্যাগাজিন, ইউটিউব। এগু আপনার নি গরু? ইটা একলাউ নি আপনার না আরো আছে? দুইটা, দুইটা আপনার নি? ইটা কোন গাঁও, কোনানো? সাদারাই, ইটা গরু কোসা? ও, গরু লাল, লাল, লাল। ভুল অইছে, ভুল অইছে। ভুল অইছে ভাই, আমি দেখাত ভুল করছি আমি। রোহিত ব্যবসা করের। কষ্ট লাগছে, আমি কইছি, কই দিছি, এখন ভুল অইছে না ইটা? ভুল হইছে, ঠিক আছে তো? সাদা নাইর ভাইসাব, গরু সাদা থাকতো, তে কালা কেনে? হ্যাঁ? কালা, ওই যে কিতা কয় নানি? কিতা? নদীর পানি ঘোলা ভালো আর জাতির মেয়ে কালো ভালো। ও, এই কালো নানি? রাইট। ইটা দাম কত হইছে? ইটা দি হাল বাইছো কেমন রে পুত? ইয়া মালিক, তে 65 বেচতায় গেলা, কুচাইয়া এগুর ফুটকুটি লাল করি ফেলাইছো। হ্যাঁ? কয় মন হইব ইটা? ইটা মনে কর 3 মন অইযিবো। 3 মন থাকি একটু বেশি অইতো পারে বা 3 মন অইযিবো। দাম কত অইছে ভাইসাব? 68 দাম অইছে নি? আপনার দাম কত? আমরা কইরাম দাম 75 হাজার বেচতাম। আপনার দাম 75, গরুর দাম কত? 68 অইছে দাম, আমরা কইরাম 75 বেচতাম। দাম অইছে, আমরা কইরাম 75 বেচতাম। নে, তাইন কইলা 65, আমি জিগাইলাম আপনার দাম। 68 দাম অইছে ভাই, আমরা 65 বেচতাম, 75 বেচতাম। একটু কানে কম হুনি, একটু জুরে কও। একটু জুরে কও। যাই হোক, আমার ভাইসাবে 68 দাম অইছে, বেচতা 65। 75 বেচতাম, 75। অনো কইলা 65 বেচতা, ও কইছইন না 65। হ্যাঁ? কইছইন নি, ঠিক আছে নি? ভাই কিন্তু খারাপ আছলা, কিনিলতা করি। ও, ভাই কিন্তু নিতা গিয়া আছলা, খিয়াল, বাপ খারাপ আছিল। 65 দেইন, দিলাউক্কা ভাই, এনি বাকি। দিবা নি? ও কইলা 68 দাম অর, 65 বেচতা। বেড়া লাগি গেছে। ও হামাইলেও দেখিল, মজা কররাম, মনো কষ্ট নি জানো। এই, ইটার দাম কত অইছে? ইটা কত অইছে ভাই? 62 অই গেছে। আর বেচতা কত? 70 চাইরা। বাজারর অবস্থা কিতা? দামে কিতা বুঝইন? বাজারর অবস্থা খারাপ। খারাপ নি? বর্তমানে কাস্টমারে গরু লইন না। মানে যে টার্গেট আছে, টার্গেট অনুযায়ী অর না। টার্গেট অনুযায়ী দাম নাই। ফেল অইতো কেনে, কুরবানি অইতো না নি? কুরবানি অইব। মানে আরো লামবো নি বাজার বুঝইন? লামবো। ইটা অইলো কি তিতি তিতি হেইয়া। তিতি তিতি হেইয়া। হ্যাঁ? আর নাই নি? চিন্তা করা আছে। যাই হোক, আমরা দেখাইলাম দাম। ইটা কার? আপনার নি? দাম অইছে নি? কত অইছে? জি? 75 দাম অর নি? ও, আপনার দাম 75। এগু তো নেড়া কালা নি? ও, নেড়া লাল। নেড়া কালা অয় না, নেড়া লাল অয়। নেড়া লাল অয়। নেড়া লাল। যাই হোক, এই বিশাল নি, বিশাল নি। একটু আস্তে ধীরে লইয়া যায়, মানুষ মারি ফালাই দিলায়। ও একটা বড় বিশাল আছে। বড় গরু কোন সাইডে? ওগুলা কোন সাইডে? আছে নি বড় গরু? ও এটা মোটামুটি বড় আছে। চাচা নি ইটা? তুকুনি বেটা, ইটা ফাল্লাই কিলা রে পুত? না, না, তোমার শক্তির লগে ইটার শক্তি তো কাবার অইতো না। লগে আর কে আছে? লগে আর কেউ নি? কয় না আছে নি? আচ্ছা, আচ্ছা। ইটার দাম কত বেটা? 1 লাখ 20। ইটা বয়স কত দিন অইছে? 4 বছর। দাঁত কটা? চাইরটা। কালার তো খুবই সুন্দর, গরুটাও খুবই সুন্দর। ইঞ্জেকশন ইঞ্জেকশন মারা নি? ইটা জীবনেও নাই। নিজর ঘরর বাচ্চা। খুবই সুন্দর গরু। আচ্ছা, দাম কত কইরা? 1 লাখ কইরা। খুব সুন্দর গরু আপনারা দেখউক্কা। আসলে 1 লাখে কিনলেও লস নাই, না কি দাঁড়াও? গরুটা খুবই সুন্দর। যাই হোক, কোন গাঁও থাকি ইটা আইছে? খাড়াই, ও খাড়াই নি? ও, ইবা পানি নাই নি? আছে, পানি আছে। বাড়ি ঘরো কেমন পানি? বিরাট পানি ভাই। বেচিলা অবস্থায় বেচিয়া যাও কি ভালা অইবো। ইটা পানিত নৌকা, ইঞ্জিন নৌকা, আর রাইত নিবো কি জুরে তুলিয়া। বস্তা যদি বেচতাম, যে টাকা পাইছি, ইটা না, ইটা না পাইলাম, কোনো কাজ তো অইবো। ওলা খানি খাওয়াইছো নি? ইটার ফালতে খানি লাগছে না নি? তে আর অবশ্য না, আর কইতাম না। না, তে আর আমি কইতাম না, আর অবশ্য না। তোমার তার লস হোক, ইখান আমি চাই না। ই খানোকা বাদে আমি দায়ী অইতাম মনে। হ্যাঁ? না, না, তাই না। যেলা পারো বেচো, 2 লাখে বেচিলাও। অসুবিধা নাই। না কি দাবা? জি? ও না, সব বাদ রাইরাম ভাই, আপনে গরু কিনতা নি? বাজারর অবস্থা কিতা? খুব দাম বেশি ভাই। দাম বেশি অইলে তারা কইন দাম কম, আপনারা কইন বেশি। তারা দাম ছাড়েন না। তো ছাড়েন না তারা। বুঝছি, বুঝছি। মানে ছাড়রা না, কিনতে হলে বাড়িয়া লইরা না। ছাড়েন না। তো অবস্থা মাঝে কষাকষি চলের। কষাকষি চলের। যাই হোক, আমরা আছি বাজারো, আপনারা শেয়ার করউক্কা, লগে থাকউক্কা, আমরা খুশি অইমু। আসাম থাকি যে ভাই লেখছইন, ভাই, ভাই, এই বছর অনেক দাম থাকবে। জার্মান থেকে বলছি, আপনাকে জাউয়া বাজার গরু দেখানোর প্রথম, আমার চেয়ে চাচা, বিশাল কইয়া আড়াই দিরা কম্বলে দি। ও আচ্ছা, ও আচ্ছা, আড়াই দিরা কম্বল। মটু ভাই, কত নিছুন ইটা? কত নিছে? মটু ভাই, এটা নিছে। যাই হোক, প্রচুর মানুষ এবং গরু, আমরা আটারও সুযোগ পাইরাম না, আটতাম যেন। আটার, চাচা, কোনানো বাড়ি? কোনানো? জি? শেষার নি, দাম অইছে নি গরু? কত অইছে দাম? হ্যাঁ? 40 গরু 20 দাম অর নি, তে অর্ধেক অই গেল নি। চাচা, ইটা দাম অইছে নি? কত অইছে? কোন গাঁওর ইটা? শেষানোর নি? বেচতা কত আপনে? 50। 40 দাম অর। কত পাইলে আর মানে 5 পাইলে বেচিলা না, না নি? পুরা 50 নি? কাটা ভাঙ্গিও না রে, কাটা ভাঙলে বেটা বেতাল অই যিবো। হয়। আরে, আমারে দেখলো কই যায় বেটা, আমি বেটা করে দি বেটা, আমারে দেখলো কই যায়। হ্যাঁ? ভালা আছইন নি? কোন গাঁও বাড়ি? জিগাইলিরাম রে বাবা, কইল রে বাবা। কইল রে বাবা। কইল। যামো, এর লাগি রে ফুতো মাইন্ড কররায়, কইতা না করে। যামো, কোন নিয়ালু মাসে ডরায়। কালকে পাইছলায় নি? মা, এর লাগি তো রে ফুত জিগাইছো বাড়িতে কিতা করতায়। তুমি রে বাবা কম নায় রে ফুত। তুমি পাকনা, বুড়ো অইলেও হুশ ঠিক আছে, তো? তাইনর হুশ ঠিক আছে, চাচা, ইটা কালকে তো লইয়া গেছলায় নি? কালকে কত দাম অইছিল? আর আজকে? মানে লামেরও না, বাড়েরও না? কি কষ্ট করে এখানে বেচিয়া যাও কি? 50-এ বেচিলাও। কর্তা বড় লোয়ান না করো? ইয়া, তে তো অইতো না রে ফুত। তে তো আর লস দিয়া বেচতা পারতায় নায়। দেখি ও ভাই, এটা গরুটা ভালা আছইন তুমি? কতখান অইবো ওজন? ওজন তুমি দেখা কত অইবো? 2.5 মণ অইবো না নি? যাই হোক, 50 দাম অর, চাচায় বেচতা নায় 50-এ, আরো বাড়লে বেচিলিবা। গাই নি, বাছুর আছইন লগে? না, বাছুর নাই, পেটো। পেটো বাছুর নি? অয়। আমি আর কই চাচিরে লইয়া আইয়া কইরা মনে আমার গাই লইয়া আইছো। অখন দেখি ও গাই দেখাইরে। দেখি, আমি ওবা যাই। দেখো, গাই তো বড় সুন্দর বা গাইটা, বড় গাই। ইটা বাংলাদেশি নি? বাংলাদেশি। খুব সুন্দর গাই, আপনারা দেখউক্কা। এগু বেচিলতা কেনে? ওবাবো হয়ে যাচ্ছে, পানি উঠিতে করে। ও না, এরকম ইটা বাঞ্জি অই গেছে বুলে। না, ওবাবো হয়ে যাচ্ছে। শিওর নি? হয়। কিতা বা কইলা নি বাঞ্জি অই গেছে? বাঞ্জি না নি? বাচ্চা কইছে ইটার লগর? বাচ্চা পেটর ভিতরে। পেটর ভিতরে আছে নি? হয়, আছে। আছে নি না, অইছে না? না, অইছে না। ও, অইবো। কত বেচতা ইটা? ইটা 55 হাজারে বেচতাম, 50 হাজার দাম চলে। 55 বেচতা? হয়, হয়। 50, দুধ দেয় কতখান? 5 লিটার। 5 লিটার দিলায় নি? ঠিক আছে, দূর বেটা। ওই বেটা। 5 লিটার দুধ দিলে তো ওটা বেচতায় তুমি 1 লাখ টেকায়। যাই হোক, গরুটা অনেক বড় আছে, দিলেই তো পারে। শেষ করার কিছু নাই। আর জাউয়ার বাজার আজকে বুঝইন নি, গরু হকল উঠি গেছে না, আরো বাকি আছে? আরো বাকি রইছে। আরো উঠবো নি? হয়, হয়। ও, এটা ওই কিতা হবো বেটা? বাজারও তিন ভাগ করে এক ভাগ হইছে। এ বইছে না নি? না। উবাইতে আর না, কবে তিন ভাগ করে এক ভাগ। না, না, এখান থেকে রাখো। পানির লাগি। যাই হোক, চাইলে তো আরো বড় বাজার অইবো। গরু বিকেন নি আজকে? না, না, আজকে বিক্রি করো না। বাজারর দাম লামাইল না তুলাইল? লামাইল। মোটামুটি খারাপ না, বালা। থুড়া থুড়া বিকেন নি? থুড়া থুড়া বিকেন। তিরার ও ভাই, কত ভাই মানছে, তুমি তাই নি? কও চাই দোকান কিতা? ও ভাই, যেহেতু। হ্যাঁ। কাস্টমার নাই নি? আমি আর কইরাম তোমার চা নাস্তা কেউ করার না, ওখান মনে হয় কইবা। এখন কইরা কাস্টমার নাই সকাল তাই। দেখো চাই। ভালো আছো না কিতা? আর গরু কটা আপনার? গরু নাই। কিতার লাগি আইছো? হ্যাঁ? কিতার লাগি? আইছলাম সবর করা। হ্যাঁ? দেখাত আইছলাম। ও, বুঝছি। দেখাত আইছো। দেখো, বিশালা মাইজার। বিশালা মাইজার নি? ও, বিশালা মাইজার। বিশালা মাইবো কিলা? ও না, মাইজার তে, মাইবো কিলা? যাই হোক, বিশালা মাইজার বিশাল। কত দাম চাচা? হ্যাঁ? আপনার দাম কত? আমার দাম নাই ওরা। গরুর দাম, গরুর দাম। ও, আমার দাম তো আল্লাহ দিবা। না, গরুর দাম কত? গরুর দাম 70,000। 70,000 দাম তো কম কইলা, এগু তো জানিব কি 70,000-এ? এরপরেও নেয় না নি? ওলা হস্তানি গরু অইছে। আর এই যে গালি দিছো রে, বুঝলাম, আইসে নিবো নি। টেকাও দিতে আবার গালিও হুনতে পারছে। হ্যাঁ? এটা তো করে কিতা ওরা? এটা করর নি, করর। করর গরু তো, গরু সুন্দর গরু। সুন্দর গরু বা লম্বা গরু আছে। 3 মন অইযিবো না, 3 মন থাকি উপরে অইবো। 3 মন থাকি উপরে অইবো। ওই 3 মন থাকি উপরে অইবো। কাছাই দিব ওরা, 3 মন কাছাই দিব। ও, দাম কত অইছে বুঝছো নি? না বেটা, 65 দাম। 65 দাম অইছে। না, বেশি না, আর একটু বাড়াও। গরু সুন্দর আছে। ভাই সাহেব, দাম দেখছইন নি গরু? দাম দিতে বাবা, বন্যান্য কথা তোর করে নিছে আমরা। খেরু নাই নি? খেরোর গরম পানি উঠে গেছে। এখন কয়দিন রাখিলা কষ্ট করি, আরো 12-13 দিন। ও, দোয়া কইরো। ওই, দাম পাইবা, গরু সুন্দর আছে। দোয়া কইরো। ওরে, ও, দোয়া আছে ইনশাআল্লাহ। যাই হোক, এইচএম মিডিয়া, ভাই গরুর দেখাউক্কা, গরু তো দেখাইরাম রে ভাই। আপনারা দাম অইছে নি বা? বিকছে মানে গরু? হ্যাঁ? একটা বেচতা পারছইন না নি? দাম অইছে নি? তলে দিও না উপরে দিও? তলে দিও। অত মানুষ দেখা যায়, তলে উপরে মানুষ। এরপরেও গরু বিকে না নি? এ তো গরুর বাজার হস্তা। যাই হোক, ইতা ঘরর না লওয়া গরু? ঘরর আছে। বুঝছি, বুঝছি। তে কিতা করবা এখন? দেখো, বাজার তো রইছে আরো আগেদি। এগু কিতা? দাম করেদি মারের না আগেদি মারের? কত মারের? ইয়া, এই কি দাও? দাম কত অইছে? 55 অইছে না নি? যাই হোক, গরু করেদি মারের, কিতা কইলে বা? ওই গত বাজার ওটা গরু বেচছি আমরা 55, 50, হ্যাঁ। 45। আজকে? আজকে 40, 32, 38। এ তো দাম লামি গেছে। দাম লামছে। এখন চালাক কিতা, ব্যবসায়ী অকল চালাক না কাস্টমার অকল চালাক? কাস্টমার অকল চালাক। এরা কেনে দাম কমাইয়া কয় কেনে? দাম কমাইয়া কয় গরু নিয়ে কিনেছে বেশি। মাগনা মারিত তো। বুঝে ফালাই দিতে মরে দিলা। এখন যদি হেসরা একটু ছোট আটকি যাইন তো। হ্যাঁ? না, লস দি বেচবায় কিলা, ইতা তো লস দি বেচছে না। দরকার লাগে ভিজাইয়া রাখি দিবা, বাড়িত তো বেচা বেশি নাই। হয়। যাই হোক, বাজার সস্তা, বাজারো গরু বেচা কিনা কম অর, তবে দেখউক্কা, বিকছে নি বা, বিকছে নি? কত লইছো? 45 নি? 45 হাজারে বিকছে। আপনারা দেখউক্কা, 45 হাজারর গরু। ঐতিহ্যবাহী জাউয়া বাজার। আমরা আছি জাউয়া বাজারর দৃশ্য দেখাইরাম, আপনারা লগে থাকউক্কা এবং শেয়ার করউক্কা। এমডি হুমায়ুন বা সাগর ভাই, বড় গরু আইছে নি? আমরা বড় গরু এখনো পাইছি না, দেখি বড় গরু পাইনি। তবে প্রচুর গরু আছে জাউয়ার বাজার, মানুষও প্রচুর। মানুষ এবং গরুর কোনো দিকে কমতি নাই। রাস্তা এবং বাজার ভরা গরুয়ে। আপনারা দেখরা, কোরবানির ঈদরে ঘিরিয়াও কিন্তু সব গরুগুলা আইছে। চাচা, বাড়ি কোন? বাড়ি বল্লভপুর। বল্লভপুর কেমনে দি? ও, আশা খাসর, টেটি খাসর, কাইল্লা সর, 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 18 সরর বাদিনি। পানি কমছে নি রাস্তার? মোটামুটি কমছে। আজকে গরু বেচাত না কিনাত? আজকে আইছি দেখা যাইবার লাগি। ও, ওইলা জাগাত আইলায়। বাজারো কয় জাতর মানুষ থাকইন বা চাচা? খের নাই, আজকে কিনে দেওয়া যায়। হ্যাঁ? মানুষ কত জাতে আছে? না, না, কয় ধরনর মানুষ আয় গরু বাজার? চাইর ধরনর মানুষ আয়। ক্রেতা, বিক্রেতা, দেখরা, আর দুই আঙ্গুলর কামলা। হ্যাঁ, গরুর দাম বেশি নি? না। সস্তা? সস্তা। সস্তা অইলে খাইতো নায় নি, বাজি বাড়ি যিবো। গরু বিকের নি আজকে? আজকে বিকের নি গরু? মানে সামনে বাজার বলন বিকবো? বিকি যিবো না নি? কত শতাংশ মাইনষে কুরবানি দিবো? অর্ধেক দিলেও দাম বেশি থাকবো নি? মানে গরু শর্ট মারি দিবো। যাই হোক, আমরা দেখরাম, আমরা বহুত জাতর চাচা আইছইন বিভিন্ন জাগা থাকি। ও আর চাচা, হয়, সম্ভাবনা আছে কি না, তাও সন্দেহ। আমরা ঐতিহ্যবাহী জাউয়া বাজার আছি, আপনারা শরীফুদ্দিন ভাই, দেখউক্কা, কামাল ভাই, ভালা আছইন নি ভাই? ভালা আছি ইনশাআল্লাহ। আপনারা ওবায়দুল্লাহ, যাই হোক, আপনারা ওবায়দুল্লাহ, আমরা বড় গরু কোন দিকে বাবা ভাই? বড় গরু আছে নি ভাই? আমরা দেখি ওবায়দি কিছু গরু দেখা যায় দেখি। বিশাল বাজার, বিশাল গরু, অনেক গরু। ভাই, ইটা কত দাম অইছে? 65 দাম অইছে নি? বেচতা কত আপনার দাম? 70। ইটা তো কাছাই গেছে গরুর দাম। মোটামুটি কাছাই গেছে, তবে গরু সুন্দর আছে, গরু সুন্দর আছে। চাচা, কিতা কিনাত না বেচাত? দেখাত? দেখাত নি? দেখছইন নি গরু গরু? দেখরাম। কেনে অয় না নি গরু? এক বায় অইলে আর বায় অয় না মানে? টেকার বায় অইলে সাইজও অয় না নি? দামে অয় না, বুঝছি, বুঝছি। কারণ বড় লইলে বড় দাম কইও বেটা, অই যিবো ফট করি। বুঝছো নি? জাউয়ার বাজার, আপনারা দেখউক্কা, অনেক গরু। ফেকর মাঝেও গরু, হ্যাঁ? চাচার কোনটা? গরু নি, গরু লই আইছইন নি? আমি লইছি একটা। কত লইছইন? 70,000। কুরবানির লাগি নি না কিতা? কুরবানির লাগি। হো, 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 ফিলার লগে বান্ধা, হো, হো। ও, ফিলার লগে বান্ধা নি। 70,000 লইছইন নি? দেখি চাই, আও চাই দেখি। ও, ও, লালটা নি? না, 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 এরে। ও, কালাটা নি? 70-এ লইছইন নি? আপনে বেচছইন নি? কয় মন অইবো ইটা? 3 মন অইবো। যাই হোক, 70-এ বেচিয়া কিতা মনো কররা? বাজার লামাইল আছে নি না? না, বাজার অনেক লামাইল। তো ইটা যদি বাজারে একটু উঠাইল, তে কত পাইলা অনে? বাজার উঠাইলে আপনার 75, 76 বিক্রি। 75, 76 পাইলা অনে, কিন্তু 70-এ বেচিছইন লামাইল লাগি। যাই হোক, গরু 70-এ লওয়া অইছে, 3 মন অইবো। খারাপ না, গরু সুন্দর অইছে। আর আসলে বাজার আজকে লামাইল একটু, জানি। বাজার উঠবো নি, আশা করা যায় নি? একটু বলা যায় না। বলা যায় না, জানি। ইটা বিকি গেছে নি? বেচা কিনা বলতে নাই। হ্যাঁ? বেচা কিনা একবারে বলতে নাই। বেচা কিনা নাই। আপনার কটা আছিল গরু? গরু আছিল 14টা। 14টা, ও একটা বেচছইন নি? একটা বেচছি। এগুলো মনে হয় ভাড়ার লাগি বেচছইন, ভাড়া উড়ার লাগি নাকি না? গাড়ি ভাড়ার লাগি। যাই হোক, 14টার মাঝে একটা গরু বিকছে, তবে গাড়ি এক জাগা থাকি আরক জাগাত নিতে গাড়ি ভাড়া লাগে বহুতটা। আজাদ খান, সাগর ভাই, আপনে আমার জন্য একটা গরু কিনিলেন। কিনমু, টেকা পাঠাই দিও। আমি আর কই চাচা দেখি চুইংগাম খাইন গরমর মাঝে, বুঝলাম না ভিতরে। হ্যাঁ? হ্যাঁ? ইটা ইউটিউবো যার। বুঝছইন নি? কত অইছে? 35। একটা, একটাই না দুইটা? একটা। 35, 40, 45 ওলা দাম অয়। ওলা দাম অয়, দাম কম না বেশি অখন? দাম তো কম। কম দেখায় নি অখন দাম? ইগু কার? দাম অইছে নি? দাম অইছে। কত অইছে? 45। 45 অইছে নি? বেচতা কত? 60 অইলে। 60 অইলে বেচবা। যাই হোক, সপ্তাহ বাজারর দাম কম। বাজার নিচেদি মারের, ওটাও বড় কথা। এবং গরু বেচা কিনা অর না, পাইকার অকলে গরু বেচতা পারা না। আমরা আছি জাউয়ার বাজার। কেনে গরু বিকের না নি? না, গরু বিকে না, গরু মরি যাইতাম আমরা। না, মরবায় কিলা? গরু তো অবশ্যই বাঁচবায়। এই কি অবস্থা? গরু আইনা আইজ 8 বাজার ধরি আটাইরাম। ক বাজার থাকি? 8 বাজার ধরি আটাইরাম। পানি কমউক যে, পানি না কমলে তো গরু বিকতো নায়। পানির লাগি মাইনষে নেন না অখন। ও না, পানির লাগি অনেকে রাখা যায়। হ্যাঁ, বাবা। বউ বাচ্চা উপাস মরবা, বউয়ে ছাড়ি যাইতো নায়। হ্যাঁ? বউয়ে ছাড়ি যাইতো নায়। বাবার বাড়ি গিয়া বইবো। সে তো যেরা গরু ব্যবসা করে, এরা খুব চিন্তাত আছইন। ইয়া, কিতা রে? এই, বিকছে নি, বিকছে? বিকছে নি বা? 25, 25। 25, 1 লাখ 25। ইগুন কার গরু? আপনার নি? যাই হোক, কার? বেটার নি, বেটার গরু? গরু কার? ও মুরব্বির নি? ও মুরব্বি। ওটা বেচিলছইন নি? ইগুন কত লসে বেচলাইন না কিতা বুঝইন? দাম ঠিক আছে নি? বাজার অখন কিতা তুলাইল নি না লামাইল? মিডিয়াম হিসাবে ও দাম নি না, আরো ভালা অইলে আরো পাইলা নি নাকি? আচ্ছা, যাই হোক। চাইবার কাম নাই, মাতলেউ অইলো। গরু কটা আপনার? অখন ও চাচায় নু কইন, ইবার কত গরু বেচরা অকলর বউ যাইবোগি ফালাইয়া ইবার। হাছা নি? ঢং কররা নি বা? এরা বুলে ঢং কররা। আচ্ছা, না গেলে ভালা রইবো শোনা। যাই হোক, বিশাল গরুর বাজার আপনারা দেখুন, আমরা আছি আপনারার লগে গরুর বাজার, জাউয়ার বাজার, তলে উপরে বাজার। তাইনর। এইন শরমাইন, বেটি মার্কা, বেটি মার্কা। অয়, এইন শরমাইরা, শরমাইরা। শরমাইতে নায়, তাইন। অনো শরমাইরা। এইন মহিলা, মহিলা, এইন শরমাইরা। অয়। গরু বেচিলছইন নি? কটা বেচছইন? বেচছি ভাই, চাইরটা আমরা। চাইরটা বেচছইন নি? অয়। দাম কিতা, বাজারর দামর অবস্থা কিতা? দাম খুব সস্তা ভাই, খুব। মানে দাম লামাইল? দাম লামাইল। এই চাইরটা বেচছইন, পুঞ্জি উঠছে নি না? মোটামুটি জান বাঁচিছে। মানে আরো বাঁচার কথা আছিল, কিন্তু বস্তার লাগি। যাই হোক। বড় গরু নাই নি, বড় গরু? না, সব গরু উঠি গেছে? না, না, আরো বেশি উঠবো। আরো বেশি উঠবো নি? চাচা, কিতা গরু বেচো নি? তো অনু কইলায় বুলে কত গরুর পাইকার অকলর বউ পালাইয়া যাইবা। তে আমার বেটি যাইবো কি নি? আমার বেটিও যাইবো। না রে, বউ ইতা কইবো না। পারে না। পারে না বেটা, ইতা শরম। না, না, এখন বেটি যদি, হ্যাঁ? আগে ফালাই গেছে, বুঝো না। বাছুর দূর তুকু, হুরুতানি গুন কিতা করছো? হুরুতানি গুন কিতা করছো? ও সোনার মাই, হেন শরম পাইছে না তো। ইয়া মালিক যে শরম। যাই হোক, দামর নি। যাই হোক, গরু আসলে তেমন বড় গরু না, একটা পাওয়া যায়। আপনারা দেখউক্কা যে ঐতিহ্যবাহী জাউয়া বাজারর যে ভিডিওটা আমরা করলাম আপনারার লাগি। তারপর চাচা ভিডিও বানাইলাম। বেশ কিছু গরু আছে, ও গরুগুলা আপনারারে একটু দেখাইলেই। হ্যাঁ, বাজারর অবস্থা ভালা নায়। চাচা, বেশি দিত নি? টেকা বাড়া হারাই দেও, পানি খাঞ্চির দিন নিব, কিতা আমারি? এটা কত বেচছো রে পুত? 58 বেচছি, 1500 লস। ইয়া, হাছা কইরা নি? হাছা লস। বেচলা কেনে, ঘরো জাগা নাই নি গরু রাখবার? পানি, পানি। কিন্তু লোয়া আছিল নি? ও লোয়া কিনা। 1500 লস। ইটা কার? না। কত দিবা ইটা? ও, কথা কইতো মামা। ও মামা। কইলাও, কইলাও। মামা। 16,000 কইলাও। 45 লো। 45 লো। 45। হ্যাঁ। 60,000 নি বেশি না? 60,000 বেচতা না, 46 লইলাও। আরো 1000 বাড়ছে। হ্যাঁ? তুমিও কও 65,000 বেচলাম না, তো আরো 1000 বাড়বো। ইটা ঘরর না বাড়ির গরু? ঘরর না পাইকারি? ঘরর গরু। ঘরর গরু। যাই হোক, গরুর বাজার লামাইল না নিবা? বাজারো গরুর দাম কম। আর কিতা খবর? খবর কিতা? ছয়টা বেচলাম। চলের নি? হ্যাঁ। মাই গো, টাইম দেখি হনো হনো। এখন তো বিয়া করিলতা আর ছয়টা বেচি দিছো। ছয়টা বেচি। কখন বিয়া অইবো? মাই গো, না, তাইনর ছবি এমনেও সুন্দর অয়, তাইন সুন্দর আছইন। তাইন ইবার বিয়া করতা। কটা? কটা বেচছো? তিনটা বেচছি। কত? 70-এ টানতে নেই। কইলাম তো তিনটা অইছে। তিনটা বিকছে নি? জি, হ্যাঁ। আচ্ছা, এটা তো খারাপ নায়। আল্লাহর হুকুম। বাজার কিলা, অবস্থা কিতা বাজার? কোন ভাই দেখো না। বাজারর অবস্থা কিতা? বাজারর অবস্থা ভালা আছে। ভালা আছে, না নি? আজকে কোন কুচায় ছুটছে? ছুটছে নি? আচ্ছা, যাও। ঠিক আছে। ভাই, এখানে সবচেয়ে বড় গরু, বড় গরু কোনটাতে? বড় গরু আছে নি এখানে? কোনটা? সামনে আছে, ওর সামনে আছে। সবচেয়ে বড় গরু দেখি যেন আমরা দেখা যায়। কিছু গরু না আছে বড়। আমার নৌকা। কোন সাইডে? ও সাইডে নিব। এটা তো বাইরে না নি? দেখি। ওটা নি বাজারর বড় গরু। কয় মন অইবো এটা? হ্যাঁ? 5 মন অইবো নি? দাম কত অইছে এটা? 105 অইছে। আপনারা দাম কত, কত বেচতা? হ্যাঁ? 30। 1,30,000। এগু কিতা বাইরর গরু না দেশর গরু? দেশি নি? দেশি জাত তো বড় অয় নি বা। যাই হোক, 1 লক্ষ 5 দাম অইছে, 1 লক্ষ 30-এ বেচতা দেন। ওটা অইলো বড়, বড় গরু। আর এগুলাও বড় বড়, হ্যাঁ, এগুলা একমতো বড় আর কি। ও গরু বাজার আমরা মোটামুটি হওয়া থেকে হওয়া পর্যন্ত আপনারারে দেখাই দিছি। আশা করি আপনারা বুঝতা পারছইন যে গরু বাজারর অবস্থা এবং পরিস্থিতি কিতা। আমরা আশা করি, সিলেটর magazine YouTube channel থাকি আপনারারে যে ভিডিও দিলাম, ইনশাআল্লাহ আপনারা অনেক আনন্দিত অইছইন এবং খুশি অইছইন। চাচা, গরু বিকছে নি? দাম অইছে, দাম অইছে? দাম অইছে। কত অইছে? 28। আপনে বেচতা কত? আমি বেচতাম 35। 35-এ বেচতা নি? দাম ছিল 35। বুঝছি, বাজারর দাম হস্তা নি অখন না কিতা? হ্যাঁ? গরু হস্তা নি অখন? কিতা কইতাম বা হস্তা নি, দামে বুঝো না নি? বুঝা লাগে, একবারে হস্তা। বুঝছি। যাই হোক, খুবই সুন্দর সুন্দর গরু আছে। ভালা আছো? দাম দর কিলা চলের নি গরুর? চলের মোটামুটি। মোটামুটি বিশাল বাজার, বিশাল গরু এবং কম বেশি চলের গরু। আমরা এখন অফিসো যাই, দায়িত্বশীল যারা আছইন তারার লগে একটু মাতার চেষ্টা করি। বক্তব্য। দেখি রে ভাই, একটু ইটা কত লইছইন? 140 নি? কয় কেজি অইবো? 1.5 মণ অইবো? আচ্ছা, আচ্ছা। ভালা আছইন নি আপনে? যাই হোক, আমরা ঐতিহ্যবাহী জাউয়া বাজার আপনারারে দেখাইলাম, বিশাল গরুর বাজার। এবং যত গরু আইছে, অনেকেই কইরা যে এর চাইতে আরো দুই ডাবল গরু অইবো বাজারো। আর গরুর বাজারো একটু ফেক থাকার কারণে আরো একটু সাময়িক সমস্যা অইছে গরুর বাজারো। তারার লগে একটু আলাপ আলোচনা করমু। ফ্রি আছইন নি ভাই? যাই হোক, আমরা তারার লগে একটু মাতার চেষ্টা করি আর। যাই হোক, আমরা এখন বাজারর দায়িত্বশীল যারা আছইন, আমরার ভাইসাব অকলর গেছ থাকি জানতাম চাইরাম যে আজকের বাজার, এই বিশাল গরু বেচাকিনা কেমন আছে এবং বাজারর বর্তমান অবস্থা, দাম দরর অবস্থা কিতা? ভাই, আপনার বাজার কিলা চলের বর্তমানে? বাজার চলের বলতে মোটামুটি আর কি। পরপর দুইবার বন্যায় তো গরুহাটটা একবারে পানির নিচে আছে, এখনো কাদা পানি এখনো আছে। মানুষ কুবাইবার বা গরু লইয়া কুবাইবার পর্যাপ্ত জাগা নাই। অর্ধেক অংশ, তিন ভাগর এক ভাগও আছে আর কিছু ছোট ছোট। আপনারা এই বাজার আসলে তো গতবারও আমরা ইয়া দেখছিলাম বাজারর যে এই অবস্থা। বাজারটা আসলে উন্নয়নর কোনো চিন্তা ভাবনা বা উন্নয়ন নিয়া কোনো কেউর মাথা ব্যথা নাই নি? আছে, এটা তো সংশ্লিষ্টরা দেখবো। বিশাল ব্যাপার স্যাপার এগুলো। হ্যাঁ। এগুলো তো পর্যায়ক্রমে হইব। এখন যে বাজার, আজকের যে বাজারর যে গরুর সংখ্যাগুলা, আপনারা এই সংখ্যা দেখিয়া বা মানুষর সংখ্যা, বেচাকিনা দেখিয়া কিতা বুঝরা যে ঈদর বাজার লাগি গেছে না এখনো লাগছে না? না, আমরার তো মনে হয় না ঈদর বাজার ইলা লাগছে করি। হ্যাঁ। গরু যাও আছে, এর তো কইলাম আগেও যে উবাইবার পর্যাপ্ত জাগা নাই এর। আর দুই অইলো কাস্টমার যে মানুষও কম, কারণ বন্যায় করোনায় এখন আর ঈদর বাজার এখনো লাগছে না। এবার ঈদর বাজার নিয়া আপনারা কিতা আশাবাদী? শতকরা কত শতাংশ মানুষে কুরবানি দিতে পারে? এটা বুঝলাম না, গত বছর থাকি তো তুলনামূলকভাবে এখন ধরো আর সামনে দিয়ে একটা বাজার আছে, আর মঙ্গলবারে আর একটা, দুইটা বাজার হইব। এই সময়ে অন্যান্য বছর তো খুব জমজমাট বাজার হয়, কিন্তু গত বছরর বা এর আগের তুলনায় এখন অনেকটাও কম। কম। আমার মনে হয় না অন্যান্য বছরের মতো বাজার হইব। ওটাও আপনার ধারণা। যাই হোক, প্রিয় দর্শক অকল, আমরা ঐতিহ্যবাহী জাউয়া বাজার, গরুর বাজারর দায়িত্বে যারা আছইন, ইজারাদার, তারার লগে আমরা কথা কইলাম। তারাও আসলে দুশ্চিন্তাত আছইন যে আসলে এবার গরুর বাজার কিতা অইব না অইব, এবং বাজারর যে অবস্থা এবং পরিস্থিতি, বাজারর যে ময়লা, এটা নিয়া তারাও অনেক টেনশনো আছইন। বাজারর যে ড্রেনগুলো বা যে কাদা, এটা নিয়া তারা আসলে অনেক চিন্তিত, বা যারা এই এলাকার ব্যবসায়ী আছইন, তারাও চিন্তিত। সবারও একটা দাবি যে বাজারটা কিছুটা অইলেও উন্নয়ন হোক, এবং উন্নয়ন অইলে বাজারটা মোটামুটি তারা আনন্দিত অইতা এবং এলাকার মানষে বাজার হাট করতা পারতা। বিভিন্ন জাগা থাকি কিন্তু আইয়া ইখানো মানষে গরু কিনইন, দেশ বিদেশ ভাই অকলে দেখইন, দেখিয়া হয়তো অনেকে কইন যে জাউয়া বাজার থাকি গরু কিনার লাগি, কিন্তু বাজার যে জায়গা আছে বাজারর, এই জায়গাটাত কিন্তু এখনো কিন্তু কাদা আছে, পানি আছে, ফেক আছে, যার ফলে বাজারটা অনেকভাবে এলোমেলো অই গেছে। আমরা আশা করমু এই বাজারটার প্রতি আপনারা একটু সুদৃষ্টি দিবা এবং ঐতিহ্যবাহী যেহেতু বাজারটা যদি ভালা হয়, সুন্দর হয়, তাইলে বেচাকিনা আরও বেশি অইব, সরকারর রাজস্ব আয়টাও আরও বেশি হয়তো বাড়তে পারে। আমরা অউ প্রত্যাশা রাখিয়া বিদায় নিরামগি। ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। পরবর্তী লাইভগুলা দেখার আমন্ত্রণ জানাইলাম। আল্লাহ হাফেজ।